说过了吗？你想不能去。姐姐已拜托阿婆照看你，你要听阿婆的话。阿婆，这是弟弟自己的衣衫，我将弟弟拜托你了。 姑娘，你放心去吧。多谢阿婆。姐姐。弟弟。弟弟，你不要忘了，头上的伤疤是怎么来的？ 我知道，是我爬树踩伤果，跌下来摔破的。 记得就好，弟弟，千万不要再去爬树了。待姐姐讨点淘米水来，给你洗洗头吧。姐姐，哭了吗？姐姐，没有哭。 姐姐，你不要哭。 姐姐，不哭。 王夫人窦氏，是代王12年中兴孝弟，延续端方。如今天子归位大统，册立窦氏为皇后，执掌六宫，母仪天下。九天霹雳震胸膛。几时男儿有心恐慌。 请皇后娘娘接诏。 不，不能啊！ 万岁驾到！ 万岁，万岁，万万岁！ 平身。爱卿奉诏吧。 万岁，臣妾实在不敢奉诏，求万岁转禀皇太后，收回成命吧。 这是为何啊？ 万岁！妾本是清河郡采桑女郎，回宫闭关劳作，在奉书房，待君受封王夫人，实已是成命难复心恐慌。岂可高登皇后位？万岁呀，你可知妾是鸟脚飞凤凰，无德无才不知真。倘若是一步走错，一言荒唐，百官见笑，连累万岁，脸无光。正因你小女谦逊广心胸，太后命你至正宫。 万岁！ 皇后应选贵子哟，必望内君共安度。 妾出身成也家贫穷， 能助寡人安民风。 怎会功必为帝先？ 不忘过去今日用。 万岁呀，且但求无过，非求宠。 欲退之越级谦让于孤封。 哎呀，万岁，真正难煞臣妾了。臣妾并非故作谦让，实在是臣妾母家无人，身本无靠，难助万岁之政，怕登皇后之座。 爱卿。正因你母家无亲无戚连，方能将后当乱政去亡命。定天下，乾坤断送与他。爱卿闻古人言。家贫思贤妻，国难思良相呐。兄弟你是为大汉社稷巨富也。来，请皇后娘娘登上皇后之座。 请皇后娘娘登上皇后之座。皇后娘娘千岁，千千岁。 万岁，臣妾尚有一句话，不知当讲否？ 爱卿有话请讲。 万岁， 爱卿所言，正合寡人之意。贾大夫成才。命你即刻昭告天下，务必重农抑商，严禁高利盘剥，欺压贫寒，不法巨商须逐一到官审查，违者严惩。 万岁，不法巨商多有狡计，豪门贵妇，倘若问讯，必遭豪门贵族之夫呢？ 朕赐你诏书，你可率御林军士搜查豪门贵族府邸，倘有藏匿宝贝之地，不论何人，一概问罪。 倘若豪门贵族仗势阻拦， 立斩无赦。 领旨。 卫将军， 臣在。 只因皇后幼弟早年失散，原籍已查无此人，命你即刻张贴皇榜，布告军院，查得投皇后宝殿请我去投天意，前来宫中与皇后团圆。 领旨。 臣妾谢万岁。 爱卿，快登皇后之座。 万岁有旨，令天下州郡，查得崔无穷关进院子投天意，将其即刻护送宫中，查验成亲，不得延误。你装死啊！管家，管家。姐姐，你在哪里？你在哪里呀？ 为寻姐姐早归片，流落异乡人为嘛奴隶比马先，马鞭便是打人鞭，鞭痛好熬愁难咽，何日报有离间？姐姐呀，只盼今夜早日梦，告姐姐定配成亲。 老爷，请。张正老爷走好。张正老爷，请。张正老爷，今朝迎大人面前，还请多多美颜喽。 好说，好说。 一点小意思，望张陈老爷笑纳。 沈公见外了，都是一家人了嘛，何须如此啊？ 嘿嘿，这张陈老爷赏下人用嘛。 那就恭敬不如从命，下不为例，下不为例。 张陈老爷最好，张陈老爷最好。 哈哈，高兴，又高兴一回。哈哈哈哈！ 老爷，老爷，速速备上车马，将准备好的锦缎白玉黄金送到京兆尹府中去，张陈会迎接你的。 老爷，京兆尹是朝廷大官，也可以这样坐吗？ 你坐，坐，坐，朝廷大官不也是人吗？只要是人，就好办了。 潘才只管我送黄金，哎，实只管我献媚呀人。倘若是假作清高装斯文，我献上古玩字画银钱呀珍，哪有官宦不能高，哪有官宦高不顶啊，高不顶。 哈哈，老爷英明，老爷万能，小的马上去办。 打通了京兆尹这一关，长安府属12县之盐铁作坊，何罪不像外县一样归我经营？生铁之价，还不由我一人扣出，借贷利金，还不由我一人所定。从此关中首富，赏我千岁。 哈哈哈哈哈！对对对对。 窦天爷，窦天爷，懒鬼，你装死啊！叫你备马，你就装死啊！ 管家，小侄实在有病啊。 有病？好，让我替你医上一医。 管家，你要打，索性打个够吧。 啊！还敢顶撞？好，你去死！你去死！你去死！ 好了，不要再打了。 哦，小姐来了，我正在教训这个装病的奴才。 管家，我看他确实有病，你怎能如此打他？人总有贵贱之分，但为人善良，乃是根本。 小姐教训的是，教训的是，等会再来和你算账。 喂，这是小姐给你的药，吃了便会好的。那。 多谢姐姐。 姐姐。 多谢小姐。 好端端一个人，举目无亲，以下为奴，实在可怜。 女儿。 爹爹，老爷。 女儿，这种下贱的奴隶，怎配与女儿说话？ 爹爹。 婉儿，带小姐回房去吧。 是。窦太医，你在想什么？莫非癞蛤蟆想吃天鹅肉吗？好大的胆子！ 老爷，小生是在想念宫中的姐姐。 宫中的姐姐？你还不死心？你那个倒霉的姐姐，恐怕连骨头都喂了野狗了。来人！ 你， 老爷，这个奴才留不得了，绑起来卖了吧。 是。老爷， 老爷，老爷，不好了！ 什么事？大惊小怪。 老爷，小的方才出门，但见街头巷尾，议论纷纷。原来，原来，哎呀， 哎呀，唱。 哦。重浓衣裳身子下，谁知商贾要盐茶，垄断盐田谋高利，轻者发配重者抓，重者抓。 不许垄断盐田，不许高利放债，这条条禁令都是针对我而来。 老爷，该藏该躲，该卖该赚，你要早点拿个主意呀。 我身家高丽起家，结交官府，我也盐铁作坊10余年，偌大摊子众目睽睽，如何躲得，如何藏得？ 回将军到。 小民沈通，迎候将军。 你，我且问你，你府上可有窦天一其人？ 窦天一？哎，有，哎，有啊，将军有何吩咐？ 你可知窦天一是何许人也？ 哎，小民不知。哦，但凭将军处置。 你且听了。 窦皇后皇榜寻姑爷，军容查访无消息。将军策马寻宝来。 姓孙的，国舅爷就是窦天一。 他是国舅？将军，此话当真？ 多方核查，千真万确，快快请他出来，随我进宫成亲。 他在外吗？ 哎呀，不是， 他被绑起来了。 什么？窦天一在府中到底是做什么的？ 哎，嘿嘿嘿嘿嘿。啊哟！ 他钻盐登天成国舅，逼告皇后保生辰，甚至言我灭顶罪。皇榜有天无穷啊，有无穷有。 还快说， 哎，女婿。 什么？ 哎，哎，女婿叫卡，哎呀，女婿叫卡。 他是你女婿？ 哎。 说来，沈公也是皇亲国戚，失敬失敬了。 哎，不敢，不敢，全靠将军相帮啊。 快请国舅爷相见。 哦，将军，实在不巧，他与小女华英探亲，多日未归了。 哦，如此待他回府，本将军前来拜请，望圣公暂不相认，提起此事，把这个引见之功留给本将军吧。 哎，这个自然，这个自然。将军，白璧良赏，不成敬意。 哎呀，圣公何必这样？稍后还要请国舅爷及圣公多多相帮呢。 将军言重了，都是一家人嘛，彼此照应就是。 对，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 好，一家人彼此照应，告辞，告辞。 宋将军，宋将军。啊哈哈哈哈哈哈！女儿，女儿，哈哈哈哈哈哈！ 爹爹何事相唤？ 哎呀，女儿啊，哎，来，来，来。 爹爹。 女儿啦，你看天意此人，哎，如何啊？ 一个天天被你们打骂的奴隶，提他做甚？ 哎，看他虽处低贱，但品貌才能都好，日后定有前程。女儿年已及笄，爹爹将你的终身许配于他。女儿意下如何啊？ 爹爹想找个奴隶做女婿？ 哎，只要女儿答应，爹爹自会提携天意，令他脱胎换骨，一步登天，与女儿相配。 终身大事，岂能如此草率？且容女儿三思。 哎呀，爹爹就你一个宝贝女儿，哎，岂会草率？爹爹自有安排。来，有请窦公子。 窦公子，哦，有请。哎呦，这人还绑着呢。 哎呀，快解了，快解了。 快解了，快解了。老爷有何吩咐？ 天意呀，你自到我家，老夫管教甚严，这位叛逆成罪，一番苦心，待天可表啊。如今你已长成，老夫喜欢小姐有异，今日便将小姐的终身许配于你，使老夫也有半子之靠啊。 哎呀，小生不敢，小生不敢啊。 怕什么呢？待你与小姐成婚之后，老夫还要替你寻找姐姐呢。 寻找姐姐？ 是啊。喏，喏，喏，这是老夫苦心经营10余载的匡山作坊全证，以及300余石之借金债券，可都是留给你们的哟。 不，不，不。 在座感谢你天意明，盐铁一石金斗金，莫嫌老夫离你薄啊，权作嫁妆送玉郎啊，人啊，送玉郎人。 爹爹。 哎呀，老爷。 姑爷。选定良辰吉日，接姑爷小姐成亲。 选定良辰吉日，接姑爷小姐成亲。哎呀，老，请平身。 万岁神采飞扬，有何喜事临门？ 爱卿，方才卫将军送来一个青年男子，道是爱卿胞弟，请我去观君园子偷天衣。 偷天衣？弟弟，哎呀，弟弟在哪里？弟弟在哪里？ 爱卿且慢。自从皇榜新定，屡有刁民冒充，且唤他进来仔细盘问，让爱卿认个真假。 那就快快命他进来。 宣青娥偷天衣。 宣青娥偷天衣。 跪拜万岁。 小民偷天衣，跪拜万岁。 平身。 谢万岁。 看眼前这男子为人，西高两道瘦骨凛凛，面目体态高人， 男子人非假貌，天可怜姐弟相。 哪里有黄头发缺牙缝，弟弟行金衣，姐姐她采桑女，就是人。 为什么他两人不亲近，而是路人？偷天衣，你进宫成亲，可有表姐之物？ 无，无有。 可有足及父老人证？ 小民也无有。 那你家住哪里？慢慢讲来。 是。 家住清河观津西。 今年几岁了？ 年方18无所依。 几时与你姐姐分开的？ 12年前进入宫，从此盼姐空栖地。 与你姐姐怎样分开？ 那日相别观津，姐姐待我千言地。 当时怎么讲的？ 我年幼不知诀别意，要跟姐姐到宫里。 你姐姐怎样吩咐你的？ 从此要听阿婆话，莫要大事莫下心。 还有呢？ 阿婆断出大的良辰所致，旁人并不知情之事。 那一日，爹爹伤重卧在床，家中无米田鸡肠，我偷着桑果跌下树。跌破脑后，哭坏姐姐留下伤痕永难忘。 爹爹。我是你姐姐，我是你姐姐呀！姐姐，爹爹，姐姐，爹爹，姐姐。12年苦熬何所望？只盼相见亲姐姐。弟弟呀，迎新年路边野草自生长，长成了七尺男儿比肩长。弟弟呀，12年苦思款款讲，从今后还是有姐来陪上。贾大夫奉旨，去见杀。 有礼敬首辅，臣敖江。 奸上豪门结金花。 高手自有巧备上，巧备上。你去门口打探消息，一有风吹草动，立即来报。 小弟遵命。 女儿哪里？女儿哪里？ 爹爹，爹爹来了。 哎呀，女儿啊！ 爹爹何事惊慌？ 女儿，爹爹高丽方才垄断盐田，谋取暴利，以及诓上几条人命的事，官府已经得知，贾大夫带着御林军要来搜府传爹爹到案，女儿快去各处相帮啊！ 爹爹出事 也……哎呀，如今说这些话有何用？爹爹若出事，你们也难逃关系。不要忘了，自从成了皇亲，短短数月，国舅府收了多少黄金白璧绫罗绸缎，这不是受贿又是什么？啊！再说，这桩桩大罪，罪犯并非爹爹一人，更有同犯窦天一。啊！这……明白了吧？快让国舅去向皇后求情，不要让御林军来找爹爹麻烦。 这事事关发髻，皇后岂能徇情？ 徇情？笑话，数月以来，凡是国舅去求皇后之事，皇后哪一件不曾答应？就算国舅把老天戳个洞，皇后是会去修补好的。 国舅爷回府。夫人，今日皇后姐姐可曾派人送来赏赐？ 啊，喏，这便是。皇后命人送来一箱经书，还请来一位药酒，要你勤习读圣贤之书。 姐姐真是，我说过读不进书，她还偏要我读，随她去。还有何人往来？ 卫将军送来白璧四双，说是酬谢你向皇后引见了他的亲戚。金兆尹送来美酒10坛，也是酬谢你在皇后面前夸奖了他。 这几位倒是懂得礼数，还有教化。唉，头天意呀，头天意，想不到你还有今天。哈哈哈哈哈哈！夫人怎么不高兴，反倒是哭起来了？ 夫君，妾身好不容易盼到了今天的日子，谁知爹爹出事了。贾大夫命人传他到府。 哦，只怪岳父当初也太凶狠了。 你要救他？ 这是他自作自受，天意怎能救得？ 你不肯救他？ 姐姐说过，这种事不好管的。姐姐已经责怪我替人求情太多了。 夫君，爹爹不是别人，他是你至亲呀。母亲，你就饶了我吧。 好可怜的女儿，好可怜的姑爷哟。 爹爹。 哎，姑爷不必为难，老夫决意自首去了。老夫一死，本不足惜，实在是可怜女儿，可怜蒙在鼓里的姑爷哟。 此话从何说起？ 姑爷，实话对你说吧，此番要来捕我，并非是为难老夫。 为难哪个？ 分明是为难你这国舅爷。 为难我？ 姑爷，你自从当了国舅，有多少人救你、托你、奉承你？有多少人送你黄金白璧？这不是仗势受贿吗？你岂不已经犯了国法？ 这是人之常情，算什么国法？ 哎呀，姑爷呀，哎，他们明里是扳倒你，实在是扳倒正宫皇后窦娘娘。 扳倒皇后，这是为何？ 姑爷，你好糊涂啊！窦娘娘一个贫家女子，立为皇后，有多少人嫉妒，多少人不平？他们此番要把生同之罪，连带给你国舅爷脸上抹黑。窦娘娘有你这个弟弟，有我这个亲家，岂不要落下把柄？这就有皇后之人，亦可乘之机呀！ 夫君，这可是实情呀！ 这，若是窦娘娘因此失去君宠，你这国舅爷，你这国舅夫人，乃至这国舅府，岂不要化成灰烬啊！ 夫君，你可千万不要让他们来搜府啊！ 哼，你们放心，这堂堂国舅府乃是万岁亲赐，谅他们也不敢前来搜府。 只怕是既然要来，谁也阻拦不住。姑爷，你来看。这便是勾结官府，垄断盐田，高利放债之铁证，债主是你窦天一。单凭这些债券权证，就是不法巨商，到了定为堂上，就说不清楚了。 老爷！ 啊，启禀国舅爷，府门外来了许多御林军，围住府门口，口口声声要来搜府抓人。 御林军？ 喏，喏，喏，倘若单为沈通一人，何用御林军？何用围住这国舅府？为何不许人进出？ 这可怎么办呢？ 哎呀，历朝以来，皇亲国戚都是官居高位，一人之下，万人之上。哎，都怨窦娘娘养家无人，为政在官，岂不啊？ 谁敢？进来了。 国舅爷，你是何人？ 在下郁林军都尉。 来此作甚？ 在下是捉拿不法巨商孙通而来。 抓孙通，怎么抓到我的头上来了？ 据报孙通便在府上。 孙通纵然在府，天大官司由我国舅爷处置，你们管他不得。 国舅爷莫非有包庇之意？ 便是包庇，那我怎样？ 包庇人犯，罪同窝 藏。便是窝藏，那我怎样？ 国舅爷莫非不知大汉律法？ 什么大汉律法？本国舅不懂，也不想懂。 凡大汉臣民，都须遵守大汉律法，不得违反。 你敢藐视国舅？ 岂敢， 你敢看不起我大汉国舅？ 在下奉命而为， 搜，搜不得，搜，一定搜不得， 一定要搜啊！ 我叫你搜，搜，搜！ 啊！ 父亲！ 御林军！ 在。 奸商孙通，即刻绑赴廷尉牢狱，头天已严加看押，听候皇上发落。 是。皇后救命！皇后娘娘救命啊！启禀万岁，念及国舅年少初犯，能宽容时且宽容啊！ 禀万岁，都尉挑讯在先，国舅失首在后，情有可原，求万岁赦免窦国舅。 臣等愿以身家性命担保，求万岁赦免窦国舅。这， 万岁！禀万岁，娘娘闻知国舅之事，口吐鲜血，痛不欲生。奴婢万分不忍，冒死上奏，求万岁开恩，万岁救命啊！ 卿不知可求万岁赦免寇国舅，求万岁开恩呐！ 罢罢罢！万岁英明。 罪在寡人，责在寡人呐！ 万岁，万岁，万万岁！ 臣贾政请求上殿。 启奏万岁，贾大夫请求上殿。 宣。 万岁有旨，贾大夫上殿。 领旨。臣贾政见驾万岁。 先生平身。 谢万岁。 前日清宫夜谈，寡人得意未遣，先生之意，则寇国舅之案。 万岁，高皇帝开官，约法三章，杀人者死。 此。 国舅爷年少初犯淫宽待，他已是将官官一心归，皇后面上难交代，裙带风气不可开，百官同声俱上言。理斩胡商张苏蔡。 万万岁，家臣奉旨收府，万岁请看收府要录。念。 是。京兆尹府，收得恶役高利贷囚商一名。福乐公主府，收得邯郸不法巨商两名。卫将军府，收得临淄不法巨商一名，还有受贿黄金100余斤，白币40余双。国舅府收得奸商申通一名，还有受贿黄金白币难以计数。 万岁！万岁，不斩国舅，奸杀王爷，贪官当道，苍生活路何在？万万岁不斩国舅，又发八议，横理虚设，还加杀几位爷。万岁不斩国舅，要立斩河山，忠恕何用啊！ 贪官不治，奸商不究，王子犯法，与民同罪。贪官不治，奸商不究，王子犯法，与民同罪。贪官不治，奸商不究，王子犯法，与民同罪。 老王爷开封，约法三章，杀人者死。 家生成成。铁斧身上血腥水，寡人之错当理该。传旨，国舅投天意，立斩伏杀。 领旨。 君子之言，金齿温和，言在书。儿女情，先生莫笑，妇女叹，我为他欢。心言成。啊，娘娘！你当国舅冤案事起，假使我太守为京，惭愧宫门，向娘娘请罪。传寡人旨意，赐珍酒于头。国舅命百官相陪，令其自行伏法，真情实领旨。 爹爹。姐救我来了，姐姐可算救我来了，姐姐，姐姐。姐姐为何身穿素服？ 求得万岁恩准，与弟弟诀别来了。你不是来救我的，你是来送我的！你不要过来，我没有你这样的姐姐，没有你这样的姐姐。 弟弟呀！ 你难道狠心不肯将我救？ 姐姐是万般相救，不能够。 你是凡人之上还皇后， 皇后更要过发生。是伤心泪滴下，我是一步一回一段长，弟弟冤姐应该冤，冤姐姐这多情爱，伤了关照你妈。弟弟呀，你可知都为这方王室可怜他老母妻儿苦哀伤，姐姐我千倍万倍深难背呀。总之为杀人的命。求你听这一句话，真是无法无勉强，弟弟呀，这样姐姐可以从此茫茫永隔生死场。你在姐姐怀中归去吧。姐姐送你回故乡，回故乡。我好悔呀，悔呀！ 姐姐，再为我洗一次头吧，我要干干净净地回去。